విష్ణు సహస్రనామ స్తోత్రము పరమాత్మ స్వరూపము 73వ శ్లోకము. విశ్లేషణ శాస్త్రి ఆత్రేయ గారు, ఆకుండి శ్రీనివాస శాస్త్రి గారు. స్తవ్యస్తవ ప్రియ స్తోత్రం స్తుతస్తోతారణ ప్రియ పూర్ణ పురాయిత పుణ్య పుణ్యకీర్తిరనామయ. అర్థము: స్తవ్య సర్వులచే స్తుతించబడువాడు. స్తవ ప్రియ స్తోత్రముల యందు ప్రీతి కలవాడు. స్తోత్రము కూడా తానే అయినవాడు. స్తుతి స్తవన క్రియ కూడా తానే అయినవాడు. స్తోత స్తుతించు ప్రాణి కూడా తానే అయినవాడు. రణప్రియ యుద్ధమునందు ప్రీతి కలవాడు. పూర్ణ సర్వము తనయందే గలవాడు. పురాయిత తననాశ్రయించిన భక్తులను శుభములతో నింపువాడు. పుణ్య పుణ్యస్వరూపుడు. పుణ్యకీర్తి పవిత్రమైన కీర్తి గలవాడు. అనామయ ఏ విధమైన భౌతిక మానసిక వ్యాధులు దరిచేరని వాడు. విశ్లేషణ: ఈ శ్లోకంలో మరొక్కసారి అన్నీ తానే అన్న విషయాన్ని పరమాత్మ స్పష్టం చేయడం జరిగింది. జీవులచే స్తుతించబడువాడు తానే. జీవులను ఉచ్చరించే స్తోత్రము తానే. జీవుడు సమర్పించే పుష్పములు తానే. అంతేకాదు, స్తుతించే జీవుడు కూడా తానే. అంటే బాహ్య పుష్పములతో భగవంతుని విగ్రహాలను పూజించు ప్రక్రియతో ఆరంభమైన జీవుని భక్తి క్రమంగా తన మనసుని తనకు అర్పించే స్థితికి చేరుకోవాలన్నదే పరమాత్మ ముఖ్య ఉద్దేశం. తాను కేవలం విగ్రహాలలో మాత్రమే ఉన్నానన్న ఆలోచనను వీడి జీవుడు ఈ సకల చరాచర సృష్టిలో తనను దర్శించాలన్నదే పరమాత్మ అభిమతం. అప్పుడు జీవుని మనసు తన రూపమును కోల్పోయి పరమాత్మలా ప్రకాశిస్తుంది. అదే అసలైన మోక్షం. ఎందుచేతనంటే మోక్షము అనున్నది మనసుకే కాని ఆత్మకు కాదు. జీవుని బంధమోక్షములతో ఆత్మకు ఎలాంటి సంబంధం లేదు. పునర్జన్మరహిత స్థితిని పొందాలంటే ఆత్మ తన నిజస్థానమైన పరమాత్మను చేరాలి. ఆత్మ వలె మనసు ఎప్పుడు శుద్ధి పొందుతుందో అప్పుడు జీవునికి కైవల్య పదవి సిద్ధిస్తుంది. తదుపరి శ్లోకంతో మళ్ళీ కలుసుకుందాము.